హాయ్ పోకెమాన్ ఫ్యాన్స్, అందరూ ఎలా ఉన్నారు? ఓకే ఫ్రెండ్స్, ఈరోజు కూడా క్విజ్ చెప్పాము. క్విజ్లో కొన్ని క్వశ్చన్స్ అడిగాము. దాంట్లో మళ్ళీ ఫెన్కిన్ ఫస్ట్లో ఉంది. 5 డేస్కి ఒకసారి ఆ టీమ్స్ అన్నిటినీ పక్కన పెట్టేస్తాము. పక్కన పెట్టేసి ఈ రోజు నుంచి కొన్ని బ్యాటిల్ చేయాల్సి ఉంటుంది. బ్యాటిల్ ఎలా చేయాలన్నది మళ్ళీ కాసేపట్లో ఒక వీడియో పెడతాను. ఇప్పుడైతే ఫెన్కిన్ ఫస్ట్ ప్లేస్లో ఉంది. సగిలిరెడ్డి బ్రో అని ఒక బ్రో మాత్రం ఫెన్కిన్ టీంకి మాత్రం కరెక్ట్గా టీమ్ లీడర్ కింద ఉంటున్నారు. ఎందుకంటే ఆయన ఫాస్ట్గా చెప్తూనే ఉన్నారు క్విజ్లో ఆన్సర్స్. టీమ్ చెస్పెన్ నుంచి ఎవరు రెస్పాండ్ అవ్వట్లేదు. బంటు అని ఎవరో రెస్పాండ్ అవుతున్నట్టున్నారు. నెక్స్ట్ ఏమో టీమ్ 3 బనల్బీ ఎలిమినేట్ అయిపోయింది. ఫ్రోకి మాత్రం సాయి కుమార్ ఆయన రెస్పాండ్ అవుతున్నారు. బనల్బీ మాత్రం తక్కువ మార్క్స్తో ఎలిమినేట్ అయిపోయింది ఫ్రెండ్స్. అంటే ఇంకా నెక్స్ట్ 10 డేస్ తర్వాత 10 డేస్ జూన్ 11న సమ్మర్ క్యాంప్ 2 ఉంటుంది. అప్పుడు అందరూ మళ్ళీ జాయిన్ అవుతారు. కొత్త వాళ్ళు అందరూ జాయిన్ అవుతారు. ఓకే ఫ్రెండ్స్, మీకు కనుక నా ఛానల్ నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మీకు ఏమైనా డౌట్స్ కనుక పోకెమాన్ సమ్మర్ క్యాంప్ గురించి కానీ మీకు ఏమైనా డౌట్స్ ఉంటే కామెంట్ సెక్షన్లో కామెంట్ చేయండి. నెక్స్ట్ 10 డేస్ తర్వాత 10 డేస్లో మళ్ళీ పోకెమాన్ సమ్మర్ క్యాంప్ 2 ఉంటుంది. మీరు జాయిన్ అవ్వచ్చు. థ్యాంక్స్ ఫర్ వాచింగ్.